สวัสดีจ้า มื้อนี้สาวเริงชวนเพื่อนกินส้มตำปลาร้าเผ็ดๆ นัวๆ ตับย่าง ตูดไก่ย่าง พาเข้ามื้อนี้มีชะอม หมากผักกระถินอ่อน ผักกันจอง ยอดฟักทองดิบจ้า กินกับข้าวเหนียวฮ้อนๆ จ้า มื้อนี้ทรงคือฮ้อนแบบปั่นบ่ได้จ้า น้ำมันไก่ใส่มือก่อน โอ้ย ข้าวฮ้อนๆ ส้มตำเผ็ดๆ มาจ้า กินข้าวสวยนำกัน ส้มตำเผ็ดๆ คือเก่า เอาให้มันตาแจ้งจางปางโลดเนาะ แซ่บๆ นำกันจ้า ย่างมาฮ้อนๆ หมากหอมๆ จ้ะ หอมพริกไทย ตับย่างก็เด้ ชะอมอวบกรอบไร้น้ำ แซ่บเข้ากันดีจ้ะ หลายคนบ่เคยกิน ไปกินแล้วติดใจเด้อจ้ะ บ่ได้กินโดนแล้วตูดไก่ คิดอยาก ซื้อไปย่างกินฮ้อนๆ กันนะ เส้นมะกอกกับบักพริกส่ำกันเนาะ ได้หมากผักกระถินอ่อนมา หวานแซ่บคัก โดนๆ สิได้กินเด้อจ้ะ หมากผักกระถิน ตอนอยู่บ้านจังหวัดเลยจ้ะ หมากผักกระถิน กระถินบ่ได้ซื้อกินหรอกจ้ะ ผักกันจอง บ่ได้ซื้อหยังจักอย่าง เพราะว่าปลูกกินเองแล้วก็มีขึ้นตามธรรมชาติเนาะ อยู่นี่ลางเทื่ออยากกินก็บ่มีขาย โดนๆ พ้อเทื่อหนึ่ง กินตับยามใดคิดฮอดตอนเป็นเด็กน้อยจ้ะ เพราะว่ายามแม่ต้มไก่เนาะ ก็สิมีตับให้กินเนาะ สำหรับพี่น้องที่ถามเข้ามาว่า กินยอดฟักทองดิบบ่คันบ่คายคอเนอะ ลอกเนี่ยจ้ะ เส้นใยมันนะออก ที่เป็นข้นๆ นี่ก็เอามีดขูดออกได้จักหน่อย ก็กินได้แล้วจ้ะ ฉ่ำดีขนาดจ้ะ ส้มตำกินกับหยังก็แซ่บจ้ะ เบสิกเนาะ ส้มตำปลาร้า แซ่บสมใจอยากคัก ตูดไก่ย่าง เอาต่อมไขมันมันออกจ้ะ อิ่มแล้วจ้า ขอบคุณในการติดตามรับชม ไว้พบกันใหม่คลิปหน้าจ้า สวัสดีจ้า